పేరు చిన్నం రామకృష్ణారెడ్డి, రావులపాలెం మండలం, తూర్పుగోదావరి జిల్లా. మాది ఓబలంక గ్రామం. విజయదుర్గ ఆయుర్వేద క్లినిక్గా నేను గత 15 సంవత్సరాలుగా ఆయుర్వేద వైద్యంలో ఉన్నాను. ఆయుర్వేద వైద్యంలో తగ్గందంటూ ఏమీ లేదు. మనం తీసుకునే ఆహారంలోనే డిఫరెన్స్లు ఉంటాయి. ఆ తేడా అనేది ప్రతి వ్యాధిగ్రస్తునికి కూడా ఆరోగ్యమే మహాభాగ్యం అన్న రీతిలో మేము వైద్యం చేస్తున్నాము గత 15 సంవత్సరములుగా. వాత, పిత్త, కపాలు ప్రతి మనిషికి ఒక వ్యాధి వచ్చిందంటే వాత, పిత్త, కపాలను సరిచేస్తే ఆ వ్యాధి పూర్తిగా తీరుతుంది, పూర్తిగా నయమవుతుంది. వాతం ఎక్కువైతే ఒక రకమైన వ్యాధులు వస్తాయి, పిత్తం ఎక్కువైతే ఒక రకమైన వ్యాధులు వస్తాయి, కఫం ఎక్కువైతే ఒక రకమైన వ్యాధులు వస్తాయి. అందుచేత మాది గురు పారంపర్య వైద్యం అండి, గురువుల దగ్గర నేర్చుకున్నది. ఈరోజు మోకాళ్ళ నొప్పుల గురించి చెప్పుకుందాం. మోకాళ్ళ నొప్పులు ఇప్పుడు ప్రతి వయసుల వారికి కూడా వస్తున్నాయి. ఇంతకు మునుపు 100 సంవత్సరాలు బతికే జీవించేవారు మనిషి. ఇప్పుడు 70కో 80కో వచ్చేటప్పటికి వయసు కూడా పైబడినట్టుగా బాగా ముసలితనం వచ్చేస్తుంది. నెక్స్ట్ గురక అనేది ఇద్దరు పడుకున్నప్పుడు లేదా ముగ్గురు ఒక రూమ్లో ఉంటారు. గురక అనేది పెద్ద సమస్యగా మారింది. ఆ వచ్చే సౌండ్కి పక్క వాళ్ళకి నిద్ర లేకుండా భంగం జరుగుతుంది. ఆ పడుకునే వాళ్ళకి తెలియదు మనం గురకబడుతున్నామని. ఆ గురక సమస్యతో బాధపడే వారికి భస్మం ఉంటుందండి, మేము తయారు చేస్తాం. మా గురువుగారు చెప్పినట్టుగా ఒక భస్మం తయారు చేస్తాం. అది మేము పైన ఏం చేస్తామంటే ఆ భస్మం తయారు చేసి ముక్కుపై రాసి పైన క్లాత్ పెడతాం. పెట్టి దాంట్లో అణుతైలం, ముక్కులో ఉదయం లేవగానే అణుతైలం పోయమంటాం. అణుతైలం అని కంపెనీ వాళ్ళు ఉన్నాయి, మనం కూడా సొంతంగా తయారు చేసుకోవచ్చు. ఆవు నెత్తితోటి అణుతైలం చేసినట్లయితే గురక తగ్గుతుంది. గురక కూడా పూర్తిగా నిర్మూలన చేసుకోవచ్చు. పేనస వ్యాధి, దాన్నే సైనస్ అంటారు. సైనస్ అనేది ముక్కు ద్వారంలో గాలి లోపలికి చొరబడకుండా చూస్తుందంటే మన శ్వాస తీసుకుంటే శ్వాసకి ఇబ్బంది అవుతుంది. అలాగే ఆ వ్యాధి ఉన్న వాళ్ళకి ముక్కు నీరు వాడుతూ ఉంటుంది, అనీజీగా ఉంటారు, శిరోభారం ఉంటుంది, ఎక్కడికి పోదామన్నా ఇబ్బందిగా ఫీల్ అవుతారు, ఏసీలో ఉండలేరు. అలాగని కొంచెం ఏదైనా ఫంక్షన్లకు వెళ్ళాలంటే చాలా ఇబ్బందిగా ఫీల్ అవుతారు. ఇవన్నీ కూడా పీనస్ వ్యాధి ఉన్న వాళ్ళ లక్షణాలు. ఆ వ్యాధి ఉన్న వాళ్ళకి ఎవరితో ఎక్కువగా అంటే ఏదైనా మసాలా దినుసులు వంటల దగ్గరికి వెళ్ళాలన్నా లేదంటే ఏదైనా ఫంక్షన్లో పోవాలన్నా ముక్కు వాడుతూ ఉంటుంది ఆ వ్యాధి ఉన్న వాళ్ళకి. దాన్ని ఎలా తగ్గించుకోవాలి? పీనస్ వ్యాధి ఉన్నవాళ్ళు అంటే సైనస్ వ్యాధి ఉన్నవాళ్ళు నువ్వుల నూనె 10 గ్రాములు, ఆవు నెయ్యి, స్వచ్ఛమైన దేశవాళీ ఆవు నెయ్యి 10 గ్రాములు, 2 గ్రాముల పసుపు, కానుగ నూనె 2 గ్రాములు తీసి దాన్ని గోరువెచ్చగా చేసి దాంట్లో పసుపు కలిపి ముక్కులో పోసుకునే డ్రాప్స్, చిన్న చిన్న బాటిల్ దొరుకుతాయి బయట. దాన్ని నాజల్ డ్రాప్స్ అంటే ఐ డ్రాప్స్ అని ఇస్తారు, ఖాళీ చేసి ఖాళీ బాటిల్స్ దొరుకుతాయి. వాటిని అందులో పోసి ఉదయం లేవగానే నస్యకర్మ చేయాలి. నస్యకర్మ అంటే పడుకుని ముక్కులో పోయాలి. కుడివైపు ఒక చుక్క, ఎడమవైపు ఒక చుక్క పోస్తూ వజ్ర శైర్షూల్వటి అని మాత్రలు దొరుకుతాయి. అవి ఉదయం 1 రాత్రి 1 30 రోజులు వాడిన పిదప సైనస్ అనేది పోతుంది.